안녕하세요 여러분, 매일 긁는 남자입니다. 오늘은 제가 무편집 영상으로 한번 긁어보도록 하겠습니다. 지금 한번 바로 긁어보도록 하겠습니다. 자, 빠르죠? 스피드하게. 이제 하도 긁다 보니까 잠깐만, 저거 맞는 것 같은데? 응? 하도 긁다 보니까 딱 알 수 있었죠. 책이 맞았네요. 아시죠? 당첨되면은 당첨 안 된 거부터 긁는 거. 저는 금액을 쪼는 걸 좋아하니까. 자, 원짜리 나왔고, 짝우노는 1,100만원일 거고, 여기 1,100만원이다. 원. 잠깐만. 원이 몇 개야? 아, 10억 원도 원이구나. 아, 맞다. 5억 원도 원이고. 아, 맞다. 4,000원 나와줬고요. 여기 5억 원이 아니면 좋겠다. 1억 원이네. 80만원. 또 2,000원 나왔네요. 네, 2,000원 당첨됐습니다. 내일, 그 뭐냐, 로또 분석 준비되어 있거든요. 내일 로또 분석으로 찾아오도록 하겠습니다. 오늘은 여기까지. 안녕.